고양이도 코를 곤다는 사실 알고 계셨나요? 심지어 그 소리가 사람이 코 고는 것만큼 시끄러운 고양이들도 있는데요. 귀엽긴 한데 이래도 되는 건가 싶기도 하죠. 뭐 코골이는 누구나 있으니까 좀 심한 것 같아도 병원에 갈 일은 아니지 않나요? 결론부터 말하면 그렇지 않습니다. 간혹 코를 고는 것은 괜찮지만 너무 심하게 자주 코를 곤다면 병원을 찾아가 보는 것이 좋습니다. 코골이는 고양이의 주둥이와 코의 높이에 영향을 받는데요. 단두종일수록 코가 눌려 있어 콧구멍이 좁아 코를 골 수 있습니다. 또 다른 원인으로는 상부호흡기 문제가 있는데요. 비강이나 인후두 쪽에 염증이 생겨 붓거나 종양이 생겼을 경우 코를 심하게 골 수 있습니다. 이런 경우 고양이가 누런 콧물을 흘리는 경우가 많으니 잘 관찰해 주셔야 합니다. 이외에도 코에 무언가 들어가거나 고양이가 비만일 경우에도 코골이가 심할 수 있는데요. 우리 고양이가 너무 심하게 코골이를 한다면 수의사와 꼭 상담해 보세요.